अगर प्रेसिडेंट ब्रिजभूषण जैसे आदमी जैसा ही रहता है, उसका जो उसका बिल्कुल सही होगी है, उसका बिजनेस पार्टनर है वो, अगर इस फेडरेशन में रहेगा तो मैं अपनी कुश्ती को त्यागती हूँ और मैं आज के बाद कभी भी आपको मान नहीं दूंगी। যৌন নির্যাতনকারীক মোদীর রক্ষণাবেক্ষণ, নির্যাতনকারীর বন্ধুক দিলে সভাপতির পদ, মল্লযুঁজ এরিলে অলিম্পিক বিজয়ী সাক্ষী মালিকে, ভারতের ইতিহাসের লাজ লগা ঘটনা। সদনের যত 146 সাংসদক নিলম্বন করা হয়েছে, ঠিক সেই সময়ত শাসকীয় পক্ষের ফালে সদন শুৱনি করে আছে মহিলা খেলুৱৈক যৌন নির্যাতন চলার অভিযোগ উঠা বিজেপি সাংসদ বৃজভূষণ সিঙে। এইগৰাকী বৃজভূষণ সিং আছিল ভাৰতীয় ৰেছলিং ফেডাৰেশ্যনৰ সভাপতি। সভাপতি হৈ থকা সময়ছোৱাত তেওঁ মহিলা খেলুৱৈক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন হৈছিল। এই বৃজভূষণ সিঙৰ শাস্তিৰ দাবীত দিল্লীৰ ৰাজপথত 40 দিন প্ৰতিবাদ সাব্যস্ত কৰিছিল অলিম্পিক, কমনৱেলথ, এছিয়ান গেমছত দেশৰ নাম উজ্বলোৱা মল্লযুঁজাৰুসকলে। কিন্তু শাস্তি নহল বৃজভূষণ সিঙৰ। মোদীৰ কাষত তেওঁ আগৰ দৰে সদনৰ আসন শুৱনি কৰি গ'ল। এইবাৰ আকৌ ৰেছলিং ফেডাৰেশ্যনৰ সভাপতি হিচাপে নিযুক্ত হৈছে বৃজভূষণ সিঙৰ ব্যৱসায়ী সহযোগী সঞ্জয় সিং। তাৰ পাছতেই মল্লযুঁজ ত্যাগ কৰাৰ ঘোষণা অলিম্পিক বিজয়ী খেলুৱৈ সাক্ষী মালিকৰ। আৰু এক বাত আৰু কব চাওঁগি কি লড়াই লড়ি পুৰে দিল সে লড়ি, লেকিন अगर প্ৰেজিডেণ্ট বৃজভূষণ জেসে আদমি জেসা হি ৰহতা হে উসকা जो उसका बिल्कुल सही होगी है, उसका बिजनेस पार्टनर है वो, अगर इस फेडरेशन में रहेगा तो मैं अपनी कुश्ती को त्यागती हूँ और मैं आज के बाद कभी भी आपको मान नहीं दूंगी। तो बस सभी देशवासियों को धन्यवाद जिन्होंने आज तक इतना मेरा सपोर्ट किया और मुझे इस मुकाम तक पहुंचाया। কেমেৰাৰ সন্মুখত উচুপি উঠিল কমনৱেলথ গেমছত ভাৰতৰ হৈ পদক জয় কৰা খেলুৱৈ বিনেশ ফোগাট। उम्मीद बहुत कम है, फिर भी हम उम्मीद कर रहे हैं कि हमें न्याय मिलेगा, लेकिन बड़ी दुख की बात, आज हमारे रेसलिंग का जो भविष्य है वो अंधकार में है। हमें नहीं पता कहाँ पे अरदास लगती है, किसके सामने जाके हम अपना दुख बताएं। आज आप सबके सामने आए हैं, हम ट्रेनिंग कर रहे हैं, फिर भी हम बैठे हैं यहाँ पे, फिर भी हम लड़ाई लड़ रहे हैं। उम्मीद कर रहे हैं कि वो आस और उम्मीद हम फिर से जगा पाए। দুগৰাকী অলিম্পিক আৰু কমনৱেলথ বিজয়ী খেলুৱৈৰ এই প্ৰতিবাদৰ পাছত চৰম বেপৰুৱা হৈ ৰল বিজেপি সাংসদ বৃজভূষণ সিং। এইদৰে এজন সহযোগী সাংসদক সুৰক্ষা দিবলৈ গৈ দেশৰ ক্ৰীড়াবিদকে অন্ধকাৰৰ মাজলৈ ঠেলি দিবলৈ কুণ্ঠাবোধ কৰিলে মোদী চৰকাৰে। এয়াই মোদীৰ আমোলত নাৰীৰ প্ৰতি সন্মানৰ আচল স্বৰূপ। News Desk Report, D Cross Current.